드르렁 쿨쿨. 잠자는 모습 참 평화로워 보이죠. 그런데 잠깐. 이 코골이 그냥 잠버릇일까요? 사실 코골이는 두 가지로 나뉩니다. 하나는 숨이 잠깐 멎는 수면 무호흡형, 다른 하나는 기도가 좁아지거나 막혀서 나는 코골이예요. 수면 무호흡형은 자는 동안 숨이 멈췄다가 갑자기 컥 하고 다시 쉬는 소리가 납니다. 산소가 부족해지면서 몸이 강제로 깨우는 상황이에요. 반면 기도가 좁거나 막힌 코골이는 숨은 계속 쉬지만 공기길이 좁아져 목 안살이 떨리며 소리가 납니다. 자세나 코막힘 때문에 더 심해지기도 해요. 문제는 이 두 가지가 함께 나타나는 경우도 많다는 점이에요. 그래서 코골이를 가볍게 넘기면 위험할 수 있어요. 특히 아침에 개운하지 않거나 낮에 졸림이 계속된다면 한 번쯤은 정확한 원인을 확인해 볼 필요가 있어요.